안녕하세요. 닥치고 스윙의 김프로입니다. 자, 오늘 영상은 아이언을 칠 때 이 어깨와 몸통 회전이 어디까지 이루어져야 되느냐, 이것이 어중간하게 몸이 돌다가 많은 사람들이 많아요. 왜냐면 어깨와 몸통이 많이 돌고 손이 리드가 되면 손이 헤드보다 앞에 있으면 열리는 줄 아는데 생각보다 왼쪽이 빠져나가면서 오른쪽이 너무 뒤에 남으면 그게 더 열리는 거예요. 보통은 우리가 몸이 돌다가 만다가 어디까지냐면 공을 치는 순간까지만 치고 말았을 때 얘기해요. 찍어치던 쓰러치던 실제로 우리가 공을 칠 때는 몸통의 로테이션이 타겟 방향을 떠나서 완전히 돌아서 뒷사람을 본다라고 생각을 해볼까요? 여기서 조건은 손과 팔은 움직이지 않는다는 조건에서 몸통 회전이 되고 골반 회전이 되면서 완전히 돌아주는 거죠. 이렇게 돌아주는 현상이 중요한데 여기서 얻는 결론, 몸통 회전을 하고 싶어도 하면 할수록 오른쪽으로 가기 때문에 못하는 분들이 많거든요. 그것은 원인이 백스윙이에요. 백스윙을 할 때 생각보다 헤드를 뒤로 보내면서 이 손바닥을 돌리는 분들이 많아요. 이렇게 돌리게 되면 몸을 쓰면 쓸수록 이렇게 삑사리가 나든지 아니면 맞춰도 오른쪽으로 가기 때문에 정말 몸을 쓰면 쓸수록 혼돈의 세계로 빠지는 거죠. 결국은 몸을 어디까지 써주느냐, 정말로 이 벨트 버클하고 가슴이 뒷사람을 가리킨다는 생각으로 써주는 게 맞지만 그것이 어려운 이유는 백스윙 때 코킹의 방향과 손목의 방향이 뒤로 가서 그러는 거예요. 몸통 회전은 완전히 어깨가 타겟 방향으로 하기 위해선 스타트할 때 헤드 끝에 이 리딩 엣지가 내 상체와 평행이 되게 난 후 백스윙을 해도 그것이 무너지지 않게만 한다면 우리는 계속 몸을 쓰면 쓸수록 찌그러지지 않기 때문에 강하게 쳐서 보낼 수가 있는 거예요. 이렇게 몸을 계속 서버릇해야 되는데 자꾸 뒤에 남겨놓고 손목을 던지다 보니 그런 백스윙을 하면서 남겨놓고 거기서 몸만 돌리려고 하기 때문에 몸통 스윙이 어렵다라고 얘기하는 거예요. 결국은 몸을 쓰려면 몸을 쓸 수 있게끔 어떤 조립이 필요하고요. 조립이란 개념은 서서 했을 땐 여기고 숙이면 여기죠. 앞으로 나란히 우양우 셋업. 이 상태에서 코킹을 하고 딱 고정을 하면 여전히 코킹을 해도 이 리딩 엣지는 몸과 평행이죠. 이 상태에서 계속 몸이 돌면 돌수록 오히려 더 몸으로 찍어치는 현상이 만들어지면서 세게 눌리고, 그렇게 해야 티에 놓고 쳐도 똑같이 쳐낼 수가 있는 거지, 쓸어 올리고 쓸어치고 퍼올리고 찍어치고라는 개념은 없어요. 무조건 몸은 타겟 방향을 돌 정도로 써줘야 되고, 이럴 때 포인트는 백스윙 때 열리지 않게 닫아주는 백스윙을 해준다면 몸을 쓰면 쓸수록 닫아지는 게 몸을 쓰면서 어떻게 될까요? 열리면서 맞아지는 거지, 열어놓으면 몸을 쓸수록 열리기 때문에 돌리는 타이밍을 만들어내야 되는 거죠. 몸을 쓰려면 백스윙 때 헤드가 어디 써야 되느냐를 잘 알고 계셔야 돼요. 이렇게 내 상체와 평행 또는 약간 닫아지는 건 괜찮아요. 코킹을 해도 닫아진 건 유지가 되셔야 돼요. 그리고 몸을 쓰면서 끝까지 몸을 돌려주자. 완전히 뒷사람을 볼 때까지. 닥치고 스윙의 김프로입니다.